네 이번에는 창부 타령 봄이 왔네 봄이 왔네 그거 노래 부르면서 국거리 장단 치는 거로 한번 불러볼게요. 국거리 장단을 먼저 해봐야 되겠죠. 또 요것도 구음으로 덩기덕 쿵더러러러 쿵기덕 쿵더러러러 기본 장단만 가지고 할게요. 기본 장단만 가지고 하기 때문에 그렇게 어렵지 않아요. 막 변형 장단 섞어서 하면 조금 어려울 수 있는데 이거는 완전 기본만 가지고 할게요. 덩기덕 쿵더러러러 쿵기덕 쿵더러러러러 한번만 더 해볼게요 덩기덕 쿵 덜어러러러 쿵 기덕 쿵 덜어러러러 그러면 덩기덕 쿵 덜어러러러 쿵 기덕 쿵 덜어러러러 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 네 기덕이 잘 안 되시는 분은 이제 이렇게 찬찬히 연습을 하시다 보면 기덕이 될 수 있어 덩기덕 이러면 기회가 더 따죠 덩더 따 이게 아니라 기덕은 한 박자이기 때문에 이렇게 순간적으로 해야 되는데 여기 처음에는 어려워요 그러니까 처음에 연습할 때는 더 따 더 따 이렇게 연습을 이렇게 더 따 천천히 따 이렇게 이제 점점점점 빠르게 이렇게 하면 이제 나중에는 이게 돼요 이렇게 연습을 하시면 돼요 안 되시는 분은 그리고 더러러는 이렇게 반주장단은 여기 이렇게 놀아야 돼요 여기서 요렇게 잡고 해서 더러러는 이렇게 반동해서 이렇게 이걸 이게 아니라 요렇게 요거 연습을 많이 하시면 되요 다시 한번 덩기덕 쿵 더러러러 쿵 기덕 쿵 더러러러러 쿵 기덕 쿵 더러러러 쿵 기덕 쿵 더러러러 쿵 기덕 쿵 더러러러 덩기덕 쿵저러러러 쿵기덕 쿵저러러러 한 번만 더 해볼게요 덩기덕 쿵저러러러 쿵기덕 쿵저러러러 덩기덕 쿵저러러러 쿵기덕 쿵저러러러 네 그러면 노래를 하면서 해볼게요 여기까지 한 장단 시작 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 아니 놀진 못하리라 아니 놀진 못하리라 아니 놀진 못하리라 아니 놀진 못하리라 봄이 왔네 봄이 왔네 시작 봄이 왔네 봄이 왔네 봄이 왔네 봄이 왔나가 한 장단이에요 열두 박자 봄이 왔네 봄이 왔네 봄이 왔네 봄이 왔네 무궁화의 강산 세 봄이 왔네 무궁화의 강산 세 봄이 왔네 방실방실 웃는 꽃들 방실방실 웃는 꽃들 방실방실 웃는 꽃들 방실 방실 웃는 꽃들 우줄 우줄 능수바들 우줄 우줄 능수바들 우줄 우줄 능수바들 우줄 우줄 능수바들 비비베베 총달 세며 비비베베 총달 세며 비비베베 총달 세며 비비베베 총달 세며 절절 흐르는 물소리라 절절 흐르는 물소리라 절절 흐르는 물소리라 절절 흐르는 물소리라 앞집 수탉이 꼭 끼어 울고 앞집 수탉이 꼭 끼어 울고 앞집 수탉이 꼭 끼어 울고 뒷집 삽쌀이 거공짓네 뒷집 삽쌀이 거공짓네 뒷집 삽쌀이 거공짓네 앞노네 암소가 없네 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 앞노네 암소가 없네 없네 앞노네 암소가 여기까지 반장단 엄메 엄메 시작 암논의 암소가 엄메 엄메 김매산 꽁이 끼 끼 끼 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 물리고 가는 그네기 걸음 물리고 가는 그네기 걸음 물리고 가는 그네기 걸음 물리고 가는 그네기 걸음 삼춘 가절의 흥에 겨워 삼춘 가절의 흥에 겨워 삼춘 가절의 흥에 겨워 사뿐사뿐 아기장하장 사뿐사뿐 아기장하장 흐늘 거리며 걸어 가네 흐늘거리며 걸어가네 얼씨구나 좋구나 지화자 좋아 얼씨구나 좋구나 지화자 좋아 얼씨구나 좋구나 지화자 좋아 얼씨구나 좋구나 지화자 좋아 아니 놀지는 못하리라 아니 놀지는 못하리라 아니 놀지는 못하리라 아니 놀지는 못하리라 네 그렇게 한 장단씩 했는데 네 또 두 장단씩 해 볼게요 아 아니 놀진 못하리라 이렇게 두 장단 시작 아 아니 놀지는 못하리라 그렇지 봄이 왔네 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 새봄이 왔네 봄이 왔네 봄이 왔네 우궁화의 강산 새봄이 왔네 방실 방실 웃는 꽃들 우줄 우줄 능수버들 방실 방실 웃는 꽃들 우줄 우줄 능수버들 비비베베 총달새며 졸졸 흐르는 물소리라 비비베베 총달새며 졸졸 흐르는 물소리라 앞집 수탉이 꽃기어 울고 뒷집 삽살이 거공짓네 앞집 수탉이 꽃기어 울고 뒷집 삽살이 거공짓네 암노네 암소가 엄매 엄매 김매산 껑이 끼 끼 암노네 암소가 엄매 엄매 김매산 껑이 끼 끼 암노네 암노네 암소가 까지 연결해서 이렇게 거기서 숨을 암소가 까지 하고 숨을 쉬어야지 돼요 암노네 암소가 엄매 엄매 김매산 껑이 끼 끼 끼 암노네 암노네 암소가 엄매 엄매 김매산 껑이 끼 끼 물리고 가는 큰 애기 걸음 삼춘 가절에 흥에 겨워 물리고 가는 큰 애기 걸음 삼춘 가절에 흥에 겨워 사뿐사뿐 아기장하장 흐늘거리며 걸어가네 사뿐사뿐 아기장하장 흐늘거리며 걸어가네 얼씨구나 좋구나 지화자 좋아 아니 놀지는 못하리라 얼씨구나 좋구나 지화자 좋아 아니 놀지는 못하리라 네 이렇게 두 장단씩 했는데 이제 첨사부터 끝까지 연결해서 해볼게요 자 덩기덕 쿵다라라라 세 번 하고 이어서 할게요 시작 덩기덕 쿵다라라라 덩기덕 쿵다라라라 덩기덕 쿵다라라라 덩기덕 쿵다라라라 덩기덕 쿵다라라라 아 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 엄매 엄매 디메산 꽁이 끼 끼 끼 물리고 가는 큰 애기 걸음 참춘 가절의 흥에 겨워 사뿐사뿐 아기장하자 그늘거리며 걸어가네 얼씨구나 좋구나 지화자 좋아 아니 놀지는 못하리라 이렇게 해서 봄이 왔네 국거리 장단 치면서 노래 불러봤습니다 수고하셨습니다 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 수고하셨습니다